Registration number 82/1। আম্মা, ভক্তমালা সুকন্যা, রাজবিদ্যা কেন্দ্র, ভগবতী। প্রতি মরণোত্তর সম্মাননা। প্রতি স্বর্গীয় মনোরঞ্জন সিংহ, এমএ, ভগতপুর, মেহেরপুর পরগনা, শিলচর, জিলা কাছাড়, আসাম। এই মাঠার লালফাম, ই মাঠার লালফামর মেহেরপুর ভগতপুর গাঙে স্বর্গীয় মহেন্দ্র কুমার সিংহ বারো জিনি সিংহ সংস্কৃতি এবং পরিবারে জরম অয়া উচ্চ শিক্ষা অর্জন করার লগে লগে ইমাঠার মহিমায় আপ্লুত অয়া ইমাঠার মাধ্যমে সৌ দেবী তাম্পরানির অধিকার ত্যাগ করতে আমার ঐতিহাসিক ইমাঠার লালফামে সক্রিয়ভাবে অংশগ্রহণ করিয়া বিষ্ণুপ্রিয়া মণিপুরী আন্দোলন পরিষদর সভাপতির দায়িত্ব নিয়া যেসারে বলিষ্ঠ নেতৃত্ব দেছে ঔহান ইতিহাসর পাতাত স্বর্ণাক্ষরে লেখা থাইতই। বারো গিরক সহ আন্দোলন পরিষদর বাকি চারজন নেতা আন্দোলনে নিয়ামপারা পাঙ্কালপা নেতৃত্ব দেনার গিরকরাংতে পঞ্চপাণ্ডব নামে আখ্যায়িত করেছে। হে সংগঠক, আমার জাতীয় সংগঠন নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার গতিপথে কর্মকর্তার ভিতরে মতান্তর অনায় যেন সংগঠন দুর্বল অসে, গিরকে সংগঠনর কেরানিহান শক্তভাবে ধরিয়া সমাজর সমুদ্রগত সঠিকভাবে মুঙেদে নেনার ভাবনা করতেগা বিরল সময় আহান এ সংগঠন এগর কেন্দ্রীয় কমিটির সাধারণ সম্পাদক তথা সভাপতির গুরুদায়িত্ব পালন করানি সফল অসে। কারণ গিরকে বিরোধীরে সম্মান দিয়া, ধৈর্য সহকারে তার বক্তব্য তথা পরামর্শরে সম্মান করিয়া সিদ্ধান্ত নেসে। এক কথায়, গিরকরে লাভার অফ অপোজিশন বুলিয়া আখ্যা দিয়া পারা। এ বাগ্মী গিরকর ব্যক্তিত্ব বারো বাগ্মিতা সমাজে হাব্বির দৃষ্টি আকর্ষণ করেছে। গিরক যেবাকা ধুতি পাঞ্জাবি পিদিয়া গম্ভীরভাবে কাকেই পারিয়া নিজর আসন গ্রহণ করিয়া উপস্থিত উক্তির মাধ্যমে অধ্যাপনার অভিজ্ঞতার প্রকৌশলী বক্তৃতা করতে ঔহান প্রত্যেক উদাহরণ অয়া থাকে। এতা হাবি সামাজিক গিরকরে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার কেন্দ্রীয় কমিটির পক্ষত্ত মরণোত্তর সম্মাননা দিতেগা গিরকর সমাজপ্রেমী অর্ধাঙ্গিনী শ্রীযুক্তা মনোরমা সিংহ কমলা হাতে তুলে দেনা হয়। লমইতেগা গিরকর আত্মার সদ্গতি কামনা করি। গুণগ্রাহী শ্রীযুক্ত রামকৃষ্ণ সিংহ, সভাপতি, কেন্দ্রীয় কমিটি, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, শিলচর, তারিখ 16/7/2023। এবার হিনপিতা না। অতি আদর আইতা। সমাজর কাকতি হান করছে। কুংগই? ইয়ে, আর না পাও, অত আর আমি যত আনার পাচ্ছি। বাবা, এটা দিয়ে না। আরাক বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, আরাক সৈনিক আগো, সে কিন্তু ওপরে আমি আমার মনে হয় দিলাম, আমি সেই দিলাম, আমি মঞ্চে হাজার একটা আমার কেন্দ্রীয় কমিটির সেক্রেটারি জেনারেল আমার প্রণামী স্বপন সিনহা এবং আমার আসাম রাজ্যিক কমিটির সভাপতি তরুণ সিংহ। গিরিগিথানি, আমার কেন্দ্রীয় সভাপতি যে গিরকর এলাকা মরণোত্তর সম্মাননা যেহান মরাং দিল। ঔ গিরকগর নাঙহান ইলতাই কুশধ্বজ সিংহ, বিষ্ণুপ্রিয়া মণিপুরী সমাজে আরাক দিকপাল গিরক আগো। এবে ঔ গিরকর বনক আমার আজি খবর আছে আমার সুমিত্রা সিংহ গিথানকরে আমি এই জায়গা থাকা। তবে এহান আমার কুশধ্বজ সিংহ গিরকর বনকর আতে তুলে দেনার আগে মি আমার মর্মার্থ সম্মাননা করে আপনাদের আমার এখানে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা কেন্দ্রীয় কমিটি, ভগতপুর শিলচর, জিলা কাছাড়, আসাম, ফামহান ভক্তমালা শ্রীমণ্ডল, রাসলীলা ক্ষেত্র ভগতপুর, মরণোত্তর সম্মাননা। সিংহ বিএ, রাজারগাঁও প্রতাপগড়, পাথারকান্দি, আসাম। হে ইমাঠারর লালফামি, ইতিহাস খ্যাত প্রতাপগড় লইয়া রাজারগাঁও সমাজসেবী মহাসভার প্রাক্তন সভাপতি স্বর্গীয় কৃষ্ণ কুমার সিংহ গিরক তথা চিন্তনশীল রমণী স্বর্গীয় মালিনী কুমারী সিংহ গিথানকর ঔরসে জগত এহানাত আইয়া ছাত্র জীবনেত্ত ইমাঠারর মহিমায় আকৃষ্ট অইয়া ইমাঠারর মাধ্যমে শৌর শিক্ষা গ্রহণর অধিকার লাভ করতেগা 70র দশকে সংগঠিত অশ্রিত বরাকর বাংলা ভাষা আন্দোলনে সক্রিয় অংশগ্রহণর কা জেলে কারাবরণ করিয়া বারো আমার ঐতিহাসিক ইমাঠারর লালফামে বিষ্ণুপ্রিয়া মণিপুরী আন্দোলন পরিষদর নেতৃত্বে থাইয়া যে বলিষ্ঠ ভূমিকা পালন করেছিলে, ঔহান ইতিহাসর পাতা স্বর্ণাক্ষরে লেখা থাইতই। বারো এ ভূমিকা এহানর কাই সমগ্র বিষ্ণুপ্রিয়া সমাজে খ্যাত পঞ্চপাণ্ডবর ভিতরে পাণ্ডব আগর পরিচয়হান করে দেনা। হে বাগ্মী সংগঠক, সমাজর প্রত্যেক সংকটপূর্ণ মুহূর্তে সুচিত লালক ধৈর্য সহকারে প্রত্যুৎপন্ন মতিলাল সুশৃঙ্খল বক্তৃতার মাধ্যমে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা কেন্দ্রীয় কমিটির সাধারণ সম্পাদক হিসাবে গুরুদায়িত্বহান পালন করিয়া যে গৌরবময় অধ্যায়হান রচাছিলে, ঔহানর কা মি গিরকরে নাপাল করি। হে সাহিত্যপ্রেমী, জীবনে পেশাহান হিসাবে শিক্ষকতারে বরণ করিয়া কৃতি শিক্ষক আগ হিসাবে সফল অইয়া জাতহানর সাহিত্য আলোরে বিমানে কাগরানিকা সাংবাদিক, কবি, সাহিত্যিক গিরকে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর কেন্দ্রীয় কমিটির সাধারণ সম্পাদক গুরুত্বপূর্ণ দায়িত্বহান পালন করেছিলে। ঔহান আজিকার কবি সাহিত্যিকে হৃদির কর্মক্ষেত্র নিংসিং অইতা। জাতহানর সাহিত্য ভান্ডারগ চাংখল করতেগা যে লেখনীর সংগ্রাম চালাছিলে, ঔহান চিরস্মরণীয় অইয়া থাইতই। এতা হাবি সামাজিক কর্মর কা গিরকরে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার কেন্দ্রীয় কমিটির পক্ষত্ত গিরকরে মরণোত্তর সম্মাননা দিতেগা গিরকর সমাজপ্রেমী বনক শ্রীযুক্তা সুমিত্রা সিংহ গিথানকর কমালা আতে তুলে দেনা অইল। লমইলেগা গিরকর আত্মার সদ্গতি কামনা করিয়া। গুণগ্রাহী শ্রীযুক্ত রামকৃষ্ণ সিংহ, সভাপতি, কেন্দ্রীয় কমিটি, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, শিলচর, ঢাকা। গিরিগিথানি, আমারও বিষ্ণুপ্রিয়া মণিপুরী সমাজে যে পঞ্চপাণ্ডব বুলেছি, ঔতার মাঝে আমার আজি দৌ গিরক বাগাপিয়া বর্তমানে আছে আমার মহাসভা। আন্দোলনর লগে লগে জাতহানর সাহিত্য মিমাঙে কাকরানির দিকে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর কেন্দ্রীয় কমিটির সাধারণ সম্পাদকর গুরুদায়িত্বহান পালন করিয়া কবি, সাহিত্যিক, নাট্যকার তথা আসাম সরকারর সাহিত্যিক পেনশন প্রাপ্ত গিরকে নিজর কলমগত 39হান লেরিক প্রকাশ করিয়া সাহিত্য ভাণ্ডার চাংখল করতেগা যে লেখনীর সংগ্রাম চালাছিলে, উহান সাহিত্যিকর মুঙে উদাহরণ অইয়া থাইতই। হে সংস্কৃতজ্ঞ তথা সংগঠক, সব্যসাচী রূপে সাহিত্যর লগে লগে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি পরিষদর কেন্দ্রীয় কমিটির সভাপতির পদভারহান অলঙ্কৃত করিয়া সংস্কৃতিহান বিকাশ করানির যে প্রচেষ্টা চালাছিলে, উহান সমাজর মানুয়ে নিংসিং অইতাই। এতা বাদেও সমাজর জাতীয় সংগঠনর সংকটপূর্ণ মুহূর্তে মুঙেদে আগুইয়া যে যে কাকেই কাটেছিলে, উহান সমাজপ্রেমীর মনে রেখাপাত করে। এতা হাবি সামাজিক কর্মকাণ্ডরকা গিরকরে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার কেন্দ্রীয় কমিটির পক্ষত্ত সম্বর্ধনা জ্ঞাপন করানি অর। লমইতেগা গিরকর সুস্বাস্থ্যরকা প্রভুরাং প্রার্থনা করিয়া গুণগ্রাহী শ্রীযুক্ত রামকৃষ্ণ সিংহ, সভাপতি, কেন্দ্রীয় কমিটি, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, শিলচর, তারিখ 16/7/2023 ইংরেজি। সবাই লাইক দেন বন্ধুরা। বিশিষ্ট লেখক আর সাহিত্যিক পেনশন প্রাপ্ত শ্রদ্ধেয় যোগেন্দ্র কাকাবাবু, ওনাকে সম্বর্ধনা দেওয়া হচ্ছে। এইখানে হিনপেইল হাবিয়ে আত্তালিহান হাবিয়ে অত বড়। এবাকা থাকতাই আমার, এবাকা আমার প্রধান কাকা, ওই আগে সেটা, তার উদ্দেশ্যে আমি যে আমার পক্ষ থেকে আমি এসেছি, আমি অনুরোধ করি আমার কেন্দ্রীয় কমিটির সম্পাদক অরুণ সিংহ এবং আঞ্চলিক কমিটির সঞ্জিত সিনহারে তার এবং অরুণ সিনহারে এক করে। এইধারে, এই যে হ্যাঁ, স্মৃতিফলকে আর আমার দেবাশিস মুখোপাধ্যায়। নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, কেন্দ্রীয় কমিটি, ভকতপুর, শিলচর, জিলা কাছাড়, আসাম, রেজিস্ট্রেশন নম্বর 82/1965-66, থানহান ভক্ত শ্রীমন্ত রাসলীলা কেন্দ্র ভকতপুর, মরণোত্তর সম্মান। প্রতি প্রয়াত সুরনাথ সিংহ, নিউ ভকতপুর, শিলচর, জিলা কাছাড়, আসাম। হে গীতিকার ইমাঠার লালফামি, মেহেরপুর লয়ার ভকতপুর গাঙর স্বর্গীয় পণ্ডিত বাবু সিংহ বারো স্বর্গীয় মাগিদেই সিংহ গিথানকর ঔরসে জরম অইয়া সমাজ সেবায় আপ্লুত অইয়া ইমাঠারর মাধ্যমে আমার শৌ সমাজর লেরিক তামকরানির অধিকারলো বিষ্ণুপ্রিয়া মণিপুরী আন্দোলন পরিষদর নেতৃত্বে যে ইতিহাস খ্যাত আন্দোলনহান অসিল, ঔ সময় গিরকে গীতিকারর রূপহানলো আন্দোলনে ঝাঁপিয়া পড়ানিরকা লয়ায় লয়ায় আন্দোলনকারীরে যে আহ্বান করেছিলে, উহান ইতিহাসর পাতাত স্বর্ণাক্ষরে লেখা থাইতই। উহানর নিঙে আজি নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার কেন্দ্রীয় কমিটির পক্ষত্ত গিরকরে মরণোত্তর সম্মাননা দিতেগা গিরকর যোগ্য সহধর্মিণী শ্রীযুক্তা রঞ্জনা সিংহ গিথানকর কঙালাতে তুলে দেনা অইল। লমইদেগা গিরকর আত্মার পুণ্যগতি কামনা করুরি। শ্রীযুক্ত রামকৃষ্ণ সিংহ, সভাপতি, কেন্দ্রীয় কমিটি, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, শিলচর, তারিখ 16/7/2023। গিরিগিথানি, আমার সুরনাথ ওঝার এই মরণোত্তর সম্মাননাহান নেনার কা বুলিয়া আমি নিমন্ত্রণ করেছিলাং আমার সহধর্মিণী রঞ্জিনা মাসিরে। কিন্তু দুর্ভাগ্যহান গেলগা কালি হঠাৎ দিনে হার্ট অ্যাটাক আহান অইয়া আমার রঞ্জিনা মাসি বেহুঁশ অইয়া এবাকা আইসিইউত আছে। তার আমি রাধারানী ইমা বারো শ্রী গোবিন্দর চরণে ভিক্ষা মাগিয়া যাতে মাসি তেলাম সুস্থ হোক। ঔহানে আজি আমার সুরনাথ ওঝার যে মরণোত্তর সম্মাননাহান আমি ওঝার ঘরর সৌগ আমার আমি ঔহান আহুরি। এবাকা আমার যে যে বুজন, এপেই আমি ডাহেসি, আর আগো আতাও আসি আমারতা, আমার এ ভগতপুর মন্দির কমিটির সাধারণ সম্পাদক আমার সাধুদাও আছে, আদির পথে আমার গুরুদাসদাও আছে, লগে আর আগো ইঙ্গারিত আমার পেটো কাকাও আছে। এপেই তো বারে বারে মাতানি প্রোগ্রামহান আমারতা 10টাত্ত করার কথা, আমি দুইখানতে। এবাকা আমি হাবিরে পুতলা দিয়া লম্ব করানির কা বুলিয়া আমি হেইচা করি। আমার আদির পর্যন্ত গুরুদাসদা আছে, গুরুদাসদারও আমার মেহেরপুর আঞ্চলিক কমিটির সদস্যরে মি হেইচা করুরি। লগে আমার ইংরাইত পেটো কাকাও আছে। আমার ননদাও আছে। এপেই হাবির নাঙ দেবী নাউচি ওই নাই বলে এনে দিয়া দিয়া, বুঝুন কি হাবি দিয়া দিয়া। দিয়া দিয়া হমাদে। এদের হাতে হাততালি দেনা আগে কাম করে দেনা সমাজ। আমার মা কাম করে, মা সেক্রেটারি। আমার অজিতদা, বারো তো লক্ষ্মীনারায়ণদাও আছে। গিরিগিথানি, আমার হাতে বেয়াপার ভিতরে তো বলিষ্ঠ সমাজসেবী আমি পাসি, এহান হলো আমার সুদেব ইচে, ইচে গিথানকরে মি মঞ্চগরে খানি পাহানি কামি লগে আমার উষানি রবি, এপেই আহ্বান করুরি। জেরক্স করে লাগে। ওরে, জুমি মাথা দাও। হ্যাঁ? আমার পারা না, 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 না। বাবু, ওরে বাবা। এটা টাইপ করেছি, তাতে কি আর কি জেরক্স? উষাদি, এটা 30 টাকা, জেরক্স করতে 50 টাকা। সভাপতি আমার গিরিগিথানি, লগে আমি আরাকউ ডাহেসি যে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা মেহেরপুর আঞ্চলিক কমিটির মুখ্য উপদেষ্টা আছিল আমার রামকৃষ্ণ কাকা, যে কাকা গিরক বৃন্দাবনে গিয়া, কাকা গিরকর আমি সহধর্মিণী গিথানকরে রাধারানী কাকিরে ডাহেসি। কাকি গিথানকরে মি এপেই আহানির কা বুলিয়া হেইচা করুরি। লগে আমার অনুরাধা। কাকি গিথানকরে মি হেইচা করুরি এপেই আহানির কা। লগে আমার আজি বিষ্ণুপ্রিয়া মণিপুরী সমাজে যেহান আমার ফিল্ম জগৎ আছে, ওগর মাঝে নিয়ামপারা কন্ট্রিবিউশন আছে আমার ডিরেক্টর হীরেন্দ্র সিংহ গিরক, হীরেন্দ্র গিরকর পুতলা আরম্ভ করানি আমি রত্নদীপরে ইচ্ছা করুনি। লগে আমার শিক্ষা জগতর লগে জড়িত বিপুল মাত্র আমার তিলক সিংহ জুনিয়র কলেজেত্ত লেকচারারগো আমার মৃণালিনী সিংহ গিথানক, গিথানকরে আমি পুতলা আরম্ভ করানিকা বুলি আমার অপর্ণা কমিটির সভাপতি আমার সুশীল কুমার। এমনি ফটোহান তুলি লই। আইতে একদম হিরো পার আছে আইতে। আইতে পুরা। তো সিমান দুয়েলান না আছে। এটা সিঙ্গল। সিঙ্গল নে মাতু ইলান তো। লগে আমার আরাকো ভারত আমার সুব্রত দা, আসাম ইউনিভার্সিটির আমার অধ্যাপক, গিরকর পুতলা আনন্দ করানিকা বুলি আমি হেইচা করুরি, আমার স্টেট কমিটির সংস্কৃতি পরিষদর সাধারণ সম্পাদক লক্ষ্মীনারায়ণ সিংহ গিরকরে। গিরিগিথানি, মি বারে বারে বিনম্র হেইচা করুরি, বিশেষ করে এবে আজিকার আমার যে এলইয়ারো দুজন গিরিগিথানি আমি ডাহিয়া আমার অভ্যর্থনা কোনো যদি ভুল ত্রুটি যদি হইয়া থাকে, আমারে ক্ষমা করে দিও। এই বাদ দে, হ্যাঁ, না, তো থাক। মোর তো মোর মা লগে কত সারা যাবে। এবে কি হয়ে যায় না? সাইডে দো বাইরে। ডগর মুঙানা হয়ে যায়। ডগর মুঙানা হয়ে যায়। লগে আমার যেহান উপলব্ধ আমার কাকা, যে সাধু কাকা, তার যেহান সম্মান আমি দেনা মনে আমার সহধর্মিণী কাকি গিথানকরে আমি নিমন্ত্রণ করেছিলাম, কিন্তু কাকি গিথানক শারীরিকভাবে আমি অসুবিধা আমার সাধু কাকার পক্ষ থেকে আছে আমার মহাসভা আসাম স্টেট কমিটির কার্যকরী সভাপতি আমার কেন্দ্রীয় কমিটির সংস্কৃতি পরিষদ কার্যকরী সভাপতি তার কারণে আমার কেন্দ্রীয় কমিটির সদস্য আমার পাশে আছে, এইটা করে বলছি। কিসাদে ডিজাইন এটা করবি তা? কিসাদে জায়গা জিনিস এটা পাওয়া যাবে। চাইনিজ মাল হবে। হ্যাঁ? চাইনিজ মাল। তোরও কি তাই? আজি দিলে আনতে আর আর ওয়ান আর পাও। গিরিগিথানি, আমার যেহান সংবর্ধনা বা আমার মকরা মেলা এবং আমার সাংস্কৃতিক পর্ব আরম্ভ করতে। তার আগে তানু প্রস্তুতি নিতে যায়। এবাকা যেহান সম্বর্ধনা সভা আজি যে আমার গিরকগই সভাপতিত্ব করে আমার মেহেরপুর অঞ্চলর সভাপতি দেবেন্দ্র দা, দেবেন্দ্র দা আমি এবাকা মাইক দিয়া দিই। ধন্যবাদ। কিন্তু মোর ফটো আর না তুললে। না তুললো তাতে। কই তুললো? না রে, ইয়ে না, না। ওটাতে ভিডিও না। হ্যাঁ? ফটো মোর গ্যালারি ফুল না। গ্যালারিও খালি না? না, না, গ্যালারিও ফুল আছে। কোন পেয়ে বেলাইলে? ফুল আছে। আমার আজিকার অনুষ্ঠানর মাঝে পূজনর সম্বর্ধনা অনুষ্ঠান আমি লগ করলাম। আমারতা প্রসাদীর পরে আমার মেইন সম্বর্ধনা অনুষ্ঠান অইলতাই আমার মেহেরপুর অঞ্চলর ছাত্রছাত্রী সম্বর্ধনা অনুষ্ঠান। ও অনুষ্ঠান আমি আরম্ভ করতাঙাই। আমার পূজন পর্ব লম, পূজন পর্ব লম আমার স্টুডেন্টসর সম্বর্ধনা কথা না। হান্তে আমি আমার ডাইসে বসে গিরিগিথানিরে অভ্যর্থনা কমিটির তরফে খানা মাথা যেহান বক্তব্য থনা লাগতই for the students, encouragement of the students, ছাত্রর ভবিষ্যতর কা বুলিয়া সৌরে উপদেষ্টামূলক বক্তব্য খানি তুলে ধরো। সময় টাইম দিলে কিন্তু ওই গিরিগিথানি সময় প্রয়োজন। ওভারলো 5 মিনিট করে টাইম দেনা অইতই, অনলি 5 মিনিটস। 5 মিনিট করে দেনা অইতই। ও বক্তব্যহান যেহান দিতাই, ওহান ছাত্রর কা বুলিয়া নিয়ামপারা উপদেশমূলক খানা না, ওসাদে বক্তব্য দেনা অইতই। আমি ওরা আমার লেকচারার গিরিগিথানিরে বানাইছি, আগেও বানাইছি। সো, ভবিষ্যৎ হিসাবে ডেভেলপ করে তাই, ওটা সম্পর্কে ওটা 5 মিনিট করে দেনা অইতই। হ্যালো, দিয়া সিনহা, দিয়া সিনহা। দিয়া সিনহা। দিয়া সিনহা। লেইতই না বুদ্ধ জ্ঞান অপরসেগা। খেয়াল না করেছি আমার দাদাগিরক নিয়ামপারা পিঠে বসেগা, আমি খেয়াল না করেছি। আমার সাহিত্য পরিষদর আসাম স্টেট কমিটির ওয়ার্কিং প্রেসিডেন্ট আমার সুধীর দা আছে। দাদাগিরকরে আমি মঞ্চগত আহ্বান করুরি, সুধীর দা। পিঠে বসেগা, আমি খেয়াল না করেছি, খারাপ না পেয়েছি। হাই দে, হাই দে। ধন্যবাদ। আমরা ভেসা আমারতা সাহিত্য পরিষদর কেন্দ্রীয় কমিটির মিটিং হতে চলে আমার টাউনের সামনে রাখা, স্পেশালি মহাসভার কেন্দ্রীয় কমিটির নিমন্ত্রণ আছে, তারা প্রায় তিন মানুষ জায়গা আমার শ্রদ্ধা সুরেন্দ্র, আর আমার শ্রদ্ধা প্রজন্ম চন্দ্রদা, আমার সেক্রেটারি জেনারেল স্বপন, এই তিনজনে আমি সংক্ষেপে বক্তব্য দিয়া, তার উপস্থিত কমিটি আনতে, এই হদিনে গাড়ি হবাই। আমি আমার আঞ্চলিক কমিটির সভাপতি করা, আমি অনুরোধ করি, তিনকে সিস্টেমে আলোচনা দিয়ে হবাই। সাইডে তাইতে খালি হবে। চেহারা দিতে হবে। ওরা তো না। মহাসভা মঞ্চে উপবিষ্ট বিশিষ্ট ব্যক্তিগণ যে মহাসভা সার্থক করার বলেছি, আপনিও মোর নম্র শ্রদ্ধা জানিয়া, ভক্তি জানিয়া, সমাজসেবী লৌকিক খানি সমাজর কাম দিয়া অমূল্য সময় মানুষ আপনাদের সাথে ভবিষ্যতে কাজ করিয়া আজি যেভাবে লেখে না করেছি, এবাকাই আমার সাহিত্য পরিষদর কেন্দ্রীয় কমিটির মিটিং আজ সাধু বাবার আশ্রমে চলেছে দিয়া, যা যা করিলাম ও মিটিং আমার আজিকার বিশেষ কেন্দ্রীয় কমিটির সভাপতি ডক্টর কেন্দ্রীয় কমিটির মহাসচিব ডক্টর বুলবুল। বিশিষ্ট শিক্ষাবিদ চন্দ্রমাধব দাস, তাও দীপিকা বুলিয়া, দীপিকা বুলিয়া সাথে কারণে ইয়া প্রতি আজিকার সভার সার্থকতা বিষয়ে ধন্যবাদ। এদিকে আমি সভাপতিকে থাকব। পয়লা চন্দ্রকান্ত কাথারে আজিকার যে মঞ্চ সভা দাঁড়িয়েছে, আমার মেধাবী ছাত্রছাত্রী সংবর্ধনা মেলা, ওহানর ছাত্রর ব্যাপারে বিরাট আমার কেন্দ্রীয় কমিটির উপদেষ্টা তথা আমার বর্ষিয়ান, এ আমার মহাসভার যে কোনো আন্দোলন, যে কোনো আমার মহাসভার কঠিন সমস্যা হোক, যে রকম সাহায্য লাগে আর সহযোগিতা লাগে, আগবাড়িয়া ও চন্দ্রকান্ত করে ছাত্রছাত্রী ব্যাপারে এক চুটি ক্রিয়া করা আমার অভ্যর্থনা কমিটির তো অনুরোধ করি। আজিকার এ সভা, আমার সভাপতি, মহাসভার সভাপতি, বারো কুলহাতে হাবি যেগিরি দাদা করছে, যেগিরি দাদা সভা, আয়া সভা, চাঙ্গল করে দিয়েছে। বারো হাবিরাং মোর, মোর ভক্তি শ্রদ্ধা, সভাপতি, শুভেচ্ছা, বারো দাদা সৌ আজি, যেটা সভাকারী পরীক্ষা পাস করেছে, তাদের সম্বর্ধনা দিতাই, তার আশীর্বাদ মোর। এই আমি আর আজিকাল সৌরে যে কারণ সভা বিরাট করার যাবো, তারপরে যে তাদের ডাঙর সভা ডাহিয়া, তারপরে যে সাদাই করিয়া তারপরে পাস করেছি, এহানর যে স্বীকৃতিহান, আজি মেহেরপুর আঞ্চলিক কমিটি যে দিলাম, এহানর আমি মেহেরপুর আঞ্চলিক কমিটি ধন্যবাদ জানাবো। বারো যে ছাত্রছাত্রী আজি সম্মান নিতাই আমার নৃত্য করি, তারপরে আমি মোর পুণ্য বা আশীর্বাদ দেউরি, তার ভবিষ্যৎ যাতে উজ্জ্বল হোক। কিন্তু কথা হয়ে যায়, উতা লেরিক আমাদের ইতিহাস না হোক, উতা লেরিক লগে। এদের যে সমাজে উন্নতি কামনা, এখানে খেয়াল করা নেই, যেভাবে আমার কোনো সমাজ কাম করিয়া গেছে, যাতে হাতে সমাজ আমি হাবিরে অনুরোধ করুরি, কারণ লেরিক কাম করার বা সমাজে সবার মাঝে গেলে না হয়, নিজে আমার সমাজের যে নাচা এবং সমাজের যে সাহিত্য, এ সাহিত্য তথা তুমি তুমি চেষ্টা করিয়া সাহিত্য ক্ষেত্রে তুমি আগুই এহান আমার ইচ্ছা। মাথায় তো না করে আমিও লেরিক তামকরলাং, তোমার থেকে আমিও কোনা শুরু করিয়া, মেট্রিক পাস করিয়া, মেট্রিকে তো বিএ পাস করিয়া আইয়া চাকরি তুলিয়া করিয়া। কিন্তু এই সত্যতা হারিত আমি সমাজর খানি আমি সাহায্য করেছি এবং সমাজর এই সমাজর সাহিত্য, এই সাহিত্য কাবুলেও আমি খানি কাম করেছি। ঔসাদে করলে গিরিগিরি আমার সহযোগিতা এটা বিরাট মনে হয়েছে যে এ হাবি হবে। কিন্তু আগরে দৃষ্টি হাতে না হইতে আমার সমাজে আপনার হাবি উন্নতি হবে। এহান আমি মনে করিয়া সরঞ্জাম মোবাইল দাউলিয়া আজিকাল যে গিরিগিথানি তার প্রধান কমিটি বা মেহেরপুর আঞ্চলিক কমিটি মনে মিক্সিং অইয়া যে সম্বর্ধনা আহান, মিডিয়া সম্বর্ধনা আহান দিলা, এহান তাকে ভালো হইল। আমি ধন্যবাদ জানিয়ে আর বিরাট ধন্যবাদ। ধন্যবাদ। আমার কেন্দ্রীয় কমিটির উপদেষ্টা চন্দ্রকান্ত সিংহ গিরক। এবাকা আমি আমার কবি সাহিত্যিক তথা আমার কেন্দ্রীয় কমিটির উপদেষ্টা রাখাল এবং ইদানিং আমার চিফ মিনিস্টারও পুরস্কার প্রাপ্ত বীরেন্দ্র সিংহ গিরকরে আমার ছাত্র শৌ চরিত্র বারো ভবিষ্যতে কি ধরনর পড়াশোনা করলে আগেইতাই শৌ ভবিষ্যতে খুঁটি মজবুত করতাই। ঔ শৌতার গজে দিয়া যোগেন্দ্র কাকারে মি অনুরোধ করুম। আজিকার এ মহতী সভা, ডাঙরিয়া সভাপতিবৃন্দ, মহাসভার কেন্দ্রীয় কমিটির সভাপতি শ্রী রামকৃষ্ণ সিংহ, অন্যতম উপদেষ্টা চন্দ্রকান্ত সিংহ, বারো মঞ্চর উপদেষ্টা অন্যান্য গিরিগিথানি, বারো কোনাকে দিয়া। সীমিত সময় মাঝে দিয়া কথা কওয়ার চেষ্টা করতে। ছাত্র এটা উৎসাহ করে, কাম করিয়া, আর ইয়ার প্রতি কাম আর অনুরোধ করুরি। না, না। দুজন খানি সাউন্ড কমিয়া, দুজন হয়ে যে বক্তৃতা হান্ডা, ঔহানরে শান্তিপূর্ণভাবে শুনানির অনুরোধ করুরি। আনতে ছাত্রছাত্রী প্রেমর জন্মে ছাত্র সেবা করিয়া আইছিল। আনতে আমি আগেও হারপাছি, ছাত্রানাং অধ্যয়নং তপঃ, ছাত্র পয়লাকার কাম অধ্যয়ন করা। পড়াশোনা হবা নিলাম, পড়াশোনা হবা নাইলে জীবনে নিজেরও প্রতিষ্ঠিত করে নুয়ারতাঙাই, বারো সমাজেরও নুয়ারতাঙাই, দেশেরও প্রতিষ্ঠিত করে নুয়ারতাঙাই। ঔহানে ছাত্রানাং অধ্যয়নং তপঃ এহানতে আমার কমন হান। এর লগে মাতানি অসুতা, students are the vanguards of the nation. জাত আহানর অগ্রগামী সেনাগুলো তাই ছাত্র সমাজ। আমি যে আন্দোলন করিয়া গেলামগা, আমি যে নামমাত্র নিয়ে আসলাম না, বা পুলিশ আসলাম না, আন্দোলন করবে ছাত্রছাত্রী। ঔহানে সমাজের যে কর্তব্য, ঔহান মনে থইলে, এই যে students are the vanguards of the nation, ছাত্রছাত্রী অইলাতাই জাতর অগ্রগামী সেনাদল, এক কথা ছাত্র। গিরিগিথানি, ভবিষ্যৎ জীবনেও এই কথা আখান মাতিয়া বই করা মনাউরি। আমি যেমন জন্ম হইয়া পাঁচখন ঋণে আবদ্ধ হইয়া, ঔ ঋণ ঔহান কখনোই আমি জীবনে চেষ্টা করি না। আহান অইলতাই দেবঋণ। আমি যে ভারতবর্ষর পুণ্যময় ভূমি এহানাত মনুষ্য জন্ম পাসি, এহানর কা দৌরাং আমি ঋণী। ঔ ঋণ উতা আমি বুঝানির কা দৌল পূজা, অর্চনা, বন্দনা, সমাধনা আদি করিয়া। এহান আমার পয়লাকার দীক্ষা। দ্বিতীয় অইলতাই ঋষি ঋণ। আমার সভ্যতা, কৃষ্টি, সংস্কৃতি এতার মুনি ঋষি যে করিয়া গেছিলা তা। ঔহান ফলো করিয়া, অনুসরণ করিয়া যানা আমি জীবনে সার্থক করিয়া তা, জীবনে সার্থক করে পারি তা। ঔহানে ঋষি ঋণ এহানত্ত মুক্ত অনার বুলিয়া আমি শাস্ত্র অধ্যয়ন খানি খানি অবস্থাত্ত আকরানি হবে জ্ঞান হবা। ঔহান চরিত্র গঠন অইতই, সমাজর কাম অইতই, নিজর উন্নতি করতে সুগম অইতই। দ্বিতীয় ঋণ, দেব ঋণ, ঋষি ঋণ। আবার তৃতীয় ইতা পিতৃ ঋণ, নমগা ঋণ, বুঝে না ইতা। সাত জনম ইমারে মুন্ড পূজা করতে ইমার অমৃত ঋণ, পিতৃ ঋণ, নমগা কর্তব্য। তানু থাইতে উত্থান করি, তানু মরণর পিছে উত্থান করি কর্তব্য। এই পিতৃ ঋণহান, মনে তোমার লাগবে, এমনকি আমি যে কর্ম করিয়ার, উদ্ধারর কাজে মাতিয়ার, কিন্তু আসলে আমি পিতৃ ঋণত্ত মুক্ত না করে কর্মটা করিয়ার। এখন তৃতীয় কথা, চতুর্থ কথা আমি চাই, ঋণ, মানব ঋণ, সমাজর ঋণ। যে সমাজে জন্ম অছি, ঔ সমাজে আমার ঠার আহান দেছি, সভ্যতা আহান দেছি, সংস্কৃতি আহান দেছি, মানুষ হিসাবে চলানি অল্প দেখা দেছি। এবং সমাজর প্রতি কাম করানি, সেবা করিয়া যানা, এটা ঋণ মুক্ত না। আগে এহান আমি পাহুরা না করে, যে সমাজে জন্ম অছি, ঔ সমাজে যদি কাম করে নোয়ারিয়ার, জীবনে সার্থক না। পাইয়া করে জীবন, জীবজন্তু জীবন, কারণ সমাজর কাম করে না করে, মানুষের সমাজর কাম। অনেক সামাজিক কর্তব্য আমার ছাত্রছাত্রী দৃষ্টি পড়াশোনার লগে, এর লগে একটা প্রেত ঋণ। পরিবেশ আমি শুদ্ধ প্রাণীটা পোকা মাকড়ে খাই, হরণী তা খেয়া, দুর্গন্ধ খেয়া, বাতাস হলে হবা করিয়া, পরিশুদ্ধ করিয়া, আমার চিন্তা না করতো। হবা করে সুগন্ধ করে দিতা, এবং এর কারণ প্রতিদিন মানে, হয়তো খানার পিছে আগে বা করে খানিয়া সুস্থ দিয়া, আমাদের যেটা অর্থনৈতিক প্রকৃতিকে সুগন্ধ করিয়া থানা, মানব সেবার চিন্তা করিয়া থানা। এ পাঁচহান ঋণ নিজের মনে থইলে ছাত্র জীবন সার্থক অইতই, অবসর জীবন সার্থক অইতই। বারো মি নিজে আজিকার যে প্রোগ্রাম এটা হয়, মি খানি লাজ পাউরি, কারণ মি তো কিহানকা পরিশ্রম না করে কৌনি, মানে সমাজর কামে সমাজে দেশ। আমি তো মোর জানা মতে সমাজর কামে সমাজে না হয়, জীবন সমাজর কামে। ও আমি ছাত্রছাত্রী থাকি, আজি যে হবার সম্বর্ধনা করায়, এমন লগে লগে সমাজর কাম করার প্রবণতা আমার মনে একটা থইলে তোমারও মঙ্গল, পরিবারর মঙ্গল, সমাজর মঙ্গল, রাষ্ট্রর মঙ্গল। এ হাবি আমি কর্তব্য কর্ম করলে হাবিতর মঙ্গল, একেবারে নিজর পরিবারর তো নিজর রাষ্ট্র ইয়া মঙ্গল হইতো। এটুকু মাতিয়া, সংযুক্ত কর্তব্য, ধন্যবাদ। আমি জিজ্ঞাসা করি। ধন্যবাদ। যোগেন্দ্র কাকা, যেগর ইতিহাস আমি 5 মিনিটে না, আপে আপে আমার মহাসভার ইতিহাস আছে। ধন্যবাদ কাকা। এবাকা আমার সেন্ট্রাল কমিটির মহাসচিব ডক্টর স্বপন সিনহা, বয়স কম হতে পারে, কিন্তু আমার সমাজর ছাত্র জীবনত্ত করিয়া যে যে ঘটনা গেছে, ওগুলা সব ভান্ডার গিরক। গিরকে যে কোনো আমার সামাজিক যেটা ঘটনা তার মনে আইয়া ওটা সব করানি। আরো গিরকরে আমি এ ছাত্র যেটা নোয়া উঠে তারা তানুর দিয়া সংক্ষিপ্তভাবে মূল্যবান কথা দিয়া তুলিয়া ধরা গিরকরে আমি সংক্ষিপ্ত অনুরোধ করি। গিরিগিথানি, আজি নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা মেহেরপুর আঞ্চলিক কমিটির উদ্যোগে আয়োজিত সম্বর্ধনা সভার সভামাপুর প্রধান অতিথি মহাসভার কেন্দ্রীয় সভাপতি ডাঙরিয়া রামকৃষ্ণ দা, বারো পুরোদেশী যে যে অতিথি, আমার সম্মানীয় বারো ছাত্রছাত্রী বেইবুনি, বারো পুরোদেশী আমার প্রণম্য পূজন গিরিগিথানি, গিরিগিথানি, কথা আছে, হিস্ট্রি রিপিটস, ইতিহাস পুনরাবৃত্তি অর। আজি ইতিহাস পুনরাবৃত্তি অর এ পুণ্য ধাম এহানাত। গিরিগিথানি, ভগতপুর, ভগতপুর নাগই। এগো আমার আসল নাঙহান যায় ভক্তপুর। ফলে এ মালঠেকর নাঙহান ভক্তমালা শ্রীমণ্ডল। এহান বিষ্ণুপ্রিয়া মণিপুরী সমাজর জাতীয় চেতনা পুণ্যধামহান গিরিগিথানি। গেলাকালি মোর বেয়ক লক্ষ্মী কথা মাতেছিল, রাতি মোর কথাহান মনে স্ট্রাইক করেছিল যে, দাদা, আমার জেঠাবা গাছিয়ে মহাসভা করানির পিছেদে, কিছু বছর পিছেদে, কালি পয়লা এহাতে মহাসভার মিটিং আহান অইতই। কথাহান খুব তাৎপর্যপূর্ণ। এ ধাম এহান, এ ভক্তপুর এহান, জাতীয় চেতনার জাগাহান, যেপে মোর পিতৃদেব জগৎমোহন সিংহ গিরক, মনোরঞ্জনা গিরক, বারো আমার এরে উভয় বয়া আছে মোর খুলাবে তার বাপক সাধু কাকা, মোর কাকা সুমনা সিংহ, বারো মোর মুঙে বয়া আছে উষাদি, সুমিত্রাদি, এতা মি কোনা হইতে দেহেসুতা। ডিসি অফিসে কত রিলে অনশন অইল, তানু পয়লা গিয়া বসিলা। উষাদি, সুমিত্রাদি, মনোরমাদি, এবাকাও জীবিত আছি, আরাকো বেগুনি, বারো মোর কোনার সময় মনে আছে, যদুগো মি বাবার লগে ভগতপুরে আইছিলু, মহাসভার মিটিং অছে কোন জাগা? মনোরঞ্জন কাকার ঘরর মুঙে এবাকাও টুলিগো আছে, টঙ্গিগো আছে, যেপে রেগুলার মহাসভার মিটিং অর। গিরিগিথানি, চিনি ইন্দল, যেগো ভগতপুরে বিখ্যাত, যেগোর অনুপ্রেরণায় মনোরঞ্জন কাকা সমাজসেবা মহাসভার প্রতি তানুর অবদান। আজি মহাসভার অফিস যে বিয়ানাত আছে, ওহান আমার মনোরঞ্জন কাকা কাছে, বারো আমার বীরেশ কাকা কাছে দেছি বিহান, ওহানর গজে আমার মহাসভার অফিস অয়া গেলগা। আজি ইতিহাসর সন্ধিক্ষণ, কিছু বছর পিছেদে আজি আমার মেহেরপুরেত্ত আমার কেন্দ্রীয় সভাপতি রামকৃষ্ণ দা নির্বাচিত অছে। এবং মোর লামহান ভগতপুরেত্ত মি মহাসচিব অসুগো। ফলে এহান ঐতিহাসিক সন্ধিক্ষণ। গিরিগিথানি, এ ভগতপুর এহান সমাজ প্রেমর জাগাহান, নবজাগরণর জাগাহান, 1932 সালে, গিরিগিথানি কারণ 1932 সালে কুঞ্জেশ্বর সিংহ, যেগো one of the founder of Mahasabha, তার ঘরে 1932 সালে ওবাকার কাছাড়র জেলা শাসক ওয়াকার সাহেব, ওয়াকার সাহেবরে আনিয়া সম্বর্ধনা দেনা অছিল। ওবাকাত্ত মহাসভা জয়যাত্রা আরম্ভ অইল। এবং আমার হিঙ্গারি যে মালঠেপগো রাধা গোবিন্দ মন্দির, ওপেতেই মহাসভার পৈলাকার সভা আরম্ভ অছিল। ফলে মেহেরপুর লয়ান খুল্লাপে আমার নবজাগরণর পুণ্যভূমিহান, অগ্নিপুরুষ গোপীনাথ ওঝা, যোগেন্দ্রদা, কুশধ্বজ মামা, তার পিছেদে আমার হেমকান্তি কাকা, এতা বিমান মেহেরপুরেত্ত আন্দোলন আরম্ভ করে এতা। ফলে এহান লাল ফার্মি জাগাহান, গিরিগিথানি, ফলে এহান অনেক ঐতিহাসিক তাৎপর্য আছে। এবাকা মি ছাত্রর বারাদে আহিম। গিরিগিথানি, মি শিক্ষক আগো, মি নিজেই শিক্ষক আগো, মোর শিক্ষকতার জীবন শুরু অরতাই পাথারকান্দি, পাথারকান্দি কলেজে মি ইকোনমিক্স বাগা দিলু, ইকোনমিক্স বাগা দিয়া 2 বছর পিছেদে আমি কাছাড়ে আইলু। ফলে আজিকালি কিছু বছরর শিক্ষকতার অভিজ্ঞতা হইতে গিয়া যে আজিকালি মেধা, মেধা গুরুত্বখানি কমসে। গুণহানর গুরুত্ব নিয়াম আছে, সিনসিয়ারিটি, পাঞ্চুয়ালিটি, বুদ্ধি থায়া যদি আমি রেগুলার না পাকরিয়া, সিনসিয়ার না অইয়া, রেজাল্ট হবা না অইতই। কলেজো বুদ্ধিহান নিয়াম, হবা রেজাল্ট করতই, না পাকরলেও চলতই। This is wrong. আজিকালি তাই সিনসিয়ারিটি থনা, পাঞ্চুয়ালিটি থনা, আর অল্পে সন্তুষ্ট না অনা। খানি পারা হবা রেজাল্ট করলেও আত্মতুষ্টিতে না থাকানি। আর আগো বোঝে কেনা। বারো কনফিডেন্স আছে, কনফিডেন্স মি পারতৌ, মি পারতৌ বুলিয়া আগো আমি অনেক এক্সাম্পল আছে। গভর্নমেন্ট বয়েজে আমার মানু ছাত্র আগো পূর্ণ সিং কাকার পুতক মেট্রিকে থার্ড ডিভিশন বুলিয়া সায়েন্সে চান্স নাও পেল। আজি উগো পাওয়ার এটমিক রিসার্চ সেন্টারর সিনিয়র সায়েন্টিস্ট আগো। পূর্ণ সিং কাকার পুতক, যেগো গভর্নমেন্ট বয়েজে মেট্রিকে third division pass বুলিয়া, বাবা উবাকা প্রিন্সিপাল, তারে সায়েন্সে এডমিশন দেনা হিনই। কিন্তু আজি উগো, আজি বেঙ্গালুরু আছে, ভাবা এটমিক রিসার্চ সেন্টারর কিগো সিনিয়র সায়েন্টিস্ট। তো এত অনেক এক্সাম্পল আছে, যেগোর কেরিয়ারহান পয়লা নরম আছিল, পিছেদে তার সিনসিয়ারিটি, একাগ্রতালো একদম গজে আছে। ফলে সব সময় সিনসিয়ার থানা, অল্পে সন্তুষ্টি অনা, এইম এন্ড অ্যাম্বিশনহান গজে থানা। যেহানদে মাছু আগই নৌগলো যেবাকা নদী যারগা, তার উদ্দেশ্যহান কি? বোয়াল মাছ ধরানি, রৌ মাছ ধরানি, জালহানাত হুরু হুরু মাছ ধরলে তা জালহান নাও গুটা। ও ডাঙর মাছও হমিতই জালহান গুটা। ফলে ছাত্র সমাজরে আমি অনুরোধ করুরি, হুরু হুরু সাকসেসলো আত্মতুষ্টি নাই। ডাঙর সাকসেস অনার কা তুমি মাছু আগর দিদি ধৈর্য ধরিয়া তুমি ওয়েট করিয়া থাইও। ফলে এ ছাত্ররা আমার মানু মেধার অভাব নেই, আমার মানু ছাত্রছাত্রী মেধার অভাব নেই, কিন্তু দরকার তাই ইংলিশে শব্দ আছে টেনাসিটি। টেনাসিটি মানে কিতা? লাগিয়া থানা, দুরীপক লাগিয়া থানা। মতলবহান আগাই নাসে গিয়া, দুরীপক লাগিয়া থানা। আজিকালি আর্থিক যে অবস্থা, ওহান কোনো প্রতিবন্ধক নাগই। আমার শিলচরর দাদা কয়াল বাগান দিয়ে আনা হয়েছে। বাগানর সঙ্গ এবার ইন্ডিয়ার আইএএস অফিসার। ফলে ছাত্র এটাতা সব সময় পড়াশোনার প্রতি আজকাল গার্জিয়ানও কনসাস। আজি আমার অভ্যর্থনা কমিটির যে প্রেসিডেন্ট, মোর বেয়ক সুশীল, তার জিলকগো ডাক্তারি পাকরে, পুতকগো ইঞ্জিনিয়ার। তো এহাতে আমার ভগতপুরে অনেক এক্সাম্পল আছে। ফলে সব সময় নিজর এম্বিশন গজে থনা, লগে আমার নেন্দাই মাতলো, নির মাটির ঋণহান মানে কিতা? সমাজর প্রতি ঋণহান না পাহুরানি। সমাজরে না পাহুরানি। সমাজর প্রতিও দায়িত্বশীল অনা। আমার চন্দ্রকান্ত মামা, তা IRS, top Indian revenue service, IAS র‍্যাঙ্কর অফিসার। তিনগো স্টেটর হেডগো আছিল, আসাম, মিজোরাম, অরুণাচল প্রদেশ, তিনগো হেডগো ইয়া রিটায়ার্ড করেছিল, আইআরএস। কিন্তু তা সমাজহান না পাহুরেছে। 2006 সালে আমি মণিপুর গভর্নমেন্টর এগেইনস্টে যেবাকা সুপ্রিম কোর্টে কেস আনছি না, মুখ্য ভূমিকায় আইতা চন্দ্রকান্ত মামা। তার অক্লান্ত পরিশ্রম, তার অক্লান্ত পরিশ্রম 2006-এ নিতে এসে আমি প্রতিটা দাব দিলাম, ডকুমেন্ট, মণিপুর গভর্নমেন্টর এগেইনস্টে আমি মহাসভায় দিয়ে এ কেসে, যে কেস আমার পিছেদে আজি পেয়া মিতেই মণিপুরীয়ে আমারে মণিপুরী নাগই বুলে আমার তাকে সাহস না করে। ডাঙরিয়া, ডাঙর অনা নুয়ারে। মাইকেল মধুসূদন দত্ত নাঙ নিশ্চয়ই হুনেছ। এক সময় তা বাংলা, ভারতীয় বাংলাটা দেখানি নুয়ারল। আস্তা জীবনহান ইংরেজগো অনাকা ইংলিশলো কবিতা লেখলো। কিন্তু জীবনর অনুতেগা তা বাংলাতে ফিরিয়া আহি অমিত্রাক্ষর ছন্দ, অমিত্রাক্ষর ছন্দ এহান তাই বাংলাতে কবিতা ব্যবহার করেছিল। ফলে নিজর জননী জন্মভূমি, হ্যাঁ, স্বর্গাদপি গরীয়সী। যেবাকা লঙ্কা যেবাকা জিংলো রামে, যেবাকা লঙ্কা রামে জিংলো, ঔবাকা বিভীষণ মাতেছে, হে রাম, তি স্বর্ণ যে লঙ্কাহান, লঙ্কাহানর তি রাজাগো। ঔবাকা রামে এ শ্লোক এহান দেইতা। জননী জন্মভূমি স্বর্গাদপি গরীয়সী। মোর জন্মভূমি অযোধ্যা। মি লঙ্কাহান মোর জন্মভূমি নাগই, মোরকা স্বর্গহান অযোধ্যা। ফলে ছাত্রর মনে এ স্পিরিট এহান থানা লাগতই, জননী জন্মভূমি স্বর্গাদপি গরীয়সী। ফলে সমাজ না পাহুরিও, নিজর ইমা বাবারে না পাহুরিও। তোমার এমনি জীবন উন্নতি অইতই। লগে আরাকহান মাতেদি ছাত্ররে, তোমারকা মি আন্দোলন করিয়ার সেন্ট্রাল ওবিসি, কেন্দ্রীয় ওবিসি, এক সময় আমি পাছিলাং 1962, 1962ত কেন্দ্রীয় ওবিসি পেয়া আয়ারতা। আকতা অকালে ছাত্র অসি, আকতাই 96-এ বেড়াছেড়া লাগিয়া, সেপারেট কোর্ট বিচারিয়া, আমি এরে দুর্বিপাক করে। ফলে আমি অনতিবিলম্বে আমি গভর্নমেন্টরে আলটিমেটাম দিতাঙাই, 15 অগাস্টর ভিতরে যদি central OBC declare না করিয়া আমি বৃহত্তর সামিল অইতে বাধ্য অইতাঙাই। এহান আমি চিন্তা করিয়া আসি। ফলে এ আন্দোলনে ছাত্রছাত্রী বেগুনিরা এ আন্দোলন আমার না অই, তোমারকা পৌকাপানা, medical, engineering, university এবং চাকরি পৌকাপানা সেন্ট্রাল ওবিসি। আমি আহ্বান করুরি, এ আন্দোলনে আনা ছাত্রছাত্রীরা যাতে সামিল অনা। জয় মহাসভা, জয় বিষ্ণুপ্রিয়া মণিপুরী সমাজ, জয় ভগতপুর, জয় ভক্তপুর। ধন্যবাদ। মহাসচিব, ধন্যবাদ। এবাকা আমার বিদেশি নেতা বন্ধ তো হয় না, কুম্পে। তানুরে এমনি দেখুন, অরিজিনাল। আমার খানিয়ান রেলি আছে। আরো লগে যেতা বুজন আছি, ঔতার লগে বিদেশি যেতা আছি, তানুরে অনুরোধ করিয়ার, এবারে খানিয়ান রেলি আছে, তানুরে প্রসাদ দেনা, আর আমার প্রোগ্রাম কন্টিনিউ কর, এবারে থেকে আমার বাস্তুতন্ত্র সাংস্কৃতিক যেতা প্রোগ্রাম সেট করেছি, তানুরে অনুরোধ করিয়ার, খানিয়ান সকলে তানুর যেতা প্রদর্শনীতা, ভবানীকা, আমি আমার সূচিহান দিলে আমি যত বাংলায় প্রকাশ করতাঙাই, বই কিনা দিতে। পয়লা আমি যেতা বাইরে আছি, তানুরে প্রসাদ করিয়া, অনুরোধ করিয়া, প্রসাদ রেডি আছে, লগে আমার গ্রাম অঞ্চলর পুজো দিলে। এবাকা আসিব, আসিব, তার রেডি আছে, তার বাইরের আহতা এবং লগে আমার এই যেতা পুজো আছি, ঔতাও আমার প্রসাদ করে আপনিও গিরিগিথানি, আমি ইতা নাই, সাহিত্য মিটিং আমি দেহান দিয়া ইতা। এবাকা মি সাংস্কৃতিক, সাংস্কৃতিক যে প্রদর্শনী আছে, আমার প্রেসিডেন্ট তাহলে তারা কি প্রোগ্রাম রেডি করেছে, ঔতাই পরিচয় আমার বাইরে রেডি করিয়া মঞ্চে তাহানি কাম দিয়া আমি পেপসিরে অনুরোধ করব, কারণ রেডি ইয়া টিকিট কাম করে আছে। ঐক্যত্ব কিন্তু হেইচা করিয়া। কিয়নো আসিলা, অর্থাৎ যদি ড্রেসিংহান লইয়া আইলে, মঞ্চত আইলে, আইয়া তোর সাংস্কৃতিক যে প্রোগ্রাম আছে, ঔহান এপেই আরম্ভ করিয়া। এর জন্য যদি ড্রেসিং করিয়া লইয়া আইলে মঞ্চত আহে। দাদা। আমার প্রসাদর পর্ব লইলেই আমার ছাত্রছাত্রী যেহান সম্বর্ধনা, আমি বেগিন আজিকা আমার আয়োজন আমার সম্বর্ধনা প্রসাদর পর্ব আরম্ভ করতাম। আর আমি কহে না, আমার উদ্দেশ্য হলো আমার যে ভাষণ দিতে আমি ছাত্র সমাজে ও যে আমি ওয়ার্কশপ দরকার, আমি কহে তোমার আয়োজন করেছিল। এটা থাকে। সম্বর্ধনা আরম্ভ করতাম। আরো অনেক ধৈর্য ধরে এবং বিভিন্ন আকর্ষণীয় আশা এবং খুশি পুরস্কার পানার লগে লগে বেলা দিয়া গেলে আসল যেটা আমার সাংস্কৃতিক যেটা আয়োজন করেছি, ওটা তুমি জানানো আপনারা। কারণ প্রসাদ খানার পরে আমি আমার ওটা একে একে আমি প্রোগ্রাম কবিতা নাই, ছাত্র সম্বর্ধনা যোগ্য, এটা আমার প্রদর্শন যোগ্য। তার অনেক ধৈর্য ধরিয়া বহন করিয়া, এই 500, বনি অইল। বনি অইল। অটোর ভাড়াহান উঠিল। কি গো, মিয়া না? যাবে না, খাবে, খাবে না, পরে। ওটা মাতে তাই ভিতরে হমা, হমা। বেশি আর না দিতে। হ্যাঁ, ওরে বেশি হিসাব নেই। হ্যাঁ, ও হ্যাঁ, হ্যাঁ, হ্যাঁ। বলো মিয়া, এটা 2700 লিটার। হ্যাঁ। তাহলে 12, এটা চাপে ও তো মোরা আয়া কত যায়। বাকি আনি কুরাং লাগা বুঝাই দিতে। তোমার তুমি যে আনো নেই গা। পার্থ তো কয়টা গাড়ি চাইলে গো? কয়টা গাড়ি? গাড়ি দে। কয়টা গাড়ি চাও তো? এ ব্যাস। না, ও, ও। কয়টা তাইলে গো? কয়টা তাইলে তা? ও। আচ্ছা, যেতা মোর করা আছে। আমি আবার লাইভে আছি। এই লাইভটা এখানে সমাপ্ত করে, ও আচ্ছা, আপনারা কে কে উপস্থিত হয়েছেন একবার কমেন্টে বলবেন। কিছুক্ষণ পরে আমাদের সাংস্কৃতিক অনুষ্ঠান শুরু হবে, তারপর কৃতী ছাত্রছাত্রীদের সম্বর্ধনার পালা শুরু হবে। এই যে সামনে দেখতে পাচ্ছেন, এগুলো সব সেই ছাত্রছাত্রী, বায়োডাটা সহ। ওদেরকে দেওয়া হবে পুরস্কার। এবার চলছে মধ্যাহ্ন ভোজন, তাই ডায়াসটা সম্পূর্ণ খালি। বেশ কিছুক্ষণ পরে আমাদের সাংস্কৃতিক অনুষ্ঠান শুরু হবে। হয়তো একটি মাত্র আইটেম হবে, ডান্স আইটেম। তারপর শুরু হবে কৃতী ছাত্রছাত্রীদের সম্বর্ধনার পালা। কে কে লাইভে জয়েন করেছেন বন্ধুরা? প্লিজ আপনাদের নামটা মেনশন করুন, যাতে আমি জেনে যাই। গিরিগিথানি, কুঙগ কুঙগ লাইভহানাত জয়েন করেসোতা, নাঙহানি মাতে হারপারি, কুঙগ কুঙগ চারাহান হারপানি হবা। সেরকম অপেক্ষা করলে অসহ্য লাগে। এই শুরু হচ্ছে, শুরু হচ্ছে বলে সবাইকে ওয়েটিংয়ে রাখছে। বাগা, আমার রাধাকৃষ্ণ নৃত্য, রাধাই আরম্ভ করে, আমার লইলে আমি রাধাকৃষ্ণ নৃত্য পরিবেশন করিলাই। কৃষ্ণ বই আমার এক কর্তব্য সৌগ, সেই প্রদর্শনী লইয়া, এরপরে রাধা নৃত্য দেব পুরস্কার প্রাপ্ত হইয়া আইনি জ্ঞান সিনহা, এই কৃষ্ণ রাধা ভূমিকা পালন করত, আর রাঘব আছে। আর কুনগিরে এতা দিয়া। বন্ধুরা, এই লাইভটি এখানে সমাপ্ত করছি। আমি আবার দ্রুত আরেকটি প্রোগ্রাম সেট করে আবার লাইভে আসছি, কারণ এখন চলবে আমাদের সাংস্কৃতিক অনুষ্ঠান। আরেকটি প্রোগ্রাম সেট করছি। ধন্যবাদ এতক্ষণ সাথে থাকার জন্য, অসংখ্য ধন্যবাদ।